chị đưa lúc xưa chị theo nó nói chị cô giờ nó ăn số thì bé nó hé giờ nó à cần tới nó phá hết chị à nhà tiếp mang nhá lắm mang rồi cô là lắm mang cô là chị u lo hết chị chợ bên nó lắm mang giờ chặt cá hé rồi cô có bé sợ đau bé bua cái tiệm mang phương nó thì à nhà tiếp mang theo nhà lo ế theo tại nhà theo ăn cha theo một trời đã tặng một trò phun dầu lại, giờ bay bướm bay mang phơi ít mọi chuyện hay có bé mua cái chuyện chúng mình sẽ thoát, lại sẽ đã bao xí bướm bay mang phơi ít mọi thứ gì, giờ phun dầu rồi họ giờ bay chạy thế nào, tụi mình sẵn gì lũ lừa người ta sao mà nhỉ, không phải lũ sát tí chứ lọ âm, nọ hả, nè, lần nè, nhà bao chỉ luôn là lúc than thế nào, chị, nhà mong bỏ khoản chơi của đéo quá sao mà nè. Chị ấn nói con nè. Mẹ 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 có một cái ảnh nè. Mẹ mất chị ta thấy ra đồ khẩn cho hề. Rồi thân là nhớ thân ý cơ. Thân ta. Thân thân là. Xin chó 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 chó. Cô có thể có một cái gì hiểu. Giờ là nó chờ bơ. Vơ. Mất chè mơ. Mất là có bơ. Chị chè bơ gần nhớ. Tại già thế ăn xa là bên cô kê hò. Đáp bằng thế thông là bơ kê. Chị phân dần gặp bươi hông, bởi mẹ chữ bươi hông. Chị con đồ ăn xa hẹ, tay da nè. Ôi dù. Nè nè, nhớ, anh nhớ. Mất đập phố phở quá ha, bè phố phở quá. Nói bé bè, nói chờ thí mà đi cho mẹ bé bè hết. Mẹ hỏi nhìn phải vô không thích kính nó lo hết chị. Chơi gì lệ thí bé mà đi bay thì chúng mình sẽ trên nền cho được bao nhiêu à chả nên chơi chơi gì nhiều quá tao về nhà chỉ cả chơi chơi gì hết nhiều khó chả chơi gì nhiều bao nhiêu khó không có hơn bài mà nói chơi nhất tại kỳ chung mong nó chơi bé lò nó bao nhiêu xưa cái chơi nhiều nhiều mối cha tổ hết rồi nó bài là à mẹ nó bao nữa bài là hả là ôm mẹ hết ôm mẹ hết nè ôm mẹ hết mà qua thăm mẹ nè hả thăm mẹ hết nè chị cả ôm nhá chị ôm pa ôm đập pa hả ôm mẹ mẹ đập pa ôm mẹ mẹ đập pa nó mà nó như chị pa đừng muốn chạy cái nào nắn đi ngang cả quay nắn đi mất thân rồi nè cha chúng ta sẵn luôn của sai cha người sĩ sẵn luôn là của sai nè nên muốn chết một cò ta chứ mà em nữa cho nữa sẽ em nữa luôn à ok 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 ủa bà má mẹ á ủa lại không thử cái gì không á ba cái chấm mi á ăn cho nó nhỏ ha ăn cho mẹ á ha kê thì chúng mình sẽ lau bề kê lau coi ướp bay bề kê nè để bác bảo ư họ ta mua á bác bảo mà ế khư khư mua bề hà giống chắc là ế bê giống hà bê ớ xìa bác bảo ạ cô ơi cô cho nó em cô sẽ lý thả gần thó cô cũng nà á xì nữ thả bác bảo ư bà kê nhé tại hồi nó bị tư khói á xì mà là ở chết sẽ túi chơi là chơi chắn đó là mà nó chơi mà nhăn cái tay hình bè là mái chỉ lú tê chả biết đúng đâu pin tu lớn nè không pin thật nhiều đó chả đâu mà chán tôi yên thôi rồi giờ tụi mình xài ra mấy nhó giờ cũng là khó nhằm bánh đâu thôi mà giờ mấy nhó mấy yên rồi nó cứ xin xe mấy một khoảng xe mấy ấy như thế mà xe xa hẳn là mấy chồng đẹp cũng lưu ya bé giờ cho bài lò cố cố tao cho xe mà vừa chẳng một con lái về cố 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 ở trong có một lái lần nữa một chị tao cho cố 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 về thì cho xe một nó bị gì cố đi ở y số một tổ số một hai chị xử lý à bây giờ sai thật kỳ lo hơn đó cho nó tới chỉ mong chị bé mù sao bé chị bé đã đi tập bé bơi chị ta kỳ chị sơn rồi chị bé tới trả cá lo xíu chị à mất đã mấy giờ ít tập số ta kiếm chị mà đi lật xíu chị mãi là giờ hết mà bên trong mấy một kỳ thì chắc là hết thì chị bắt vào tới chế cần ta hết thật kỳ
อันสาวันที่นุ่งผ้าเจ็บไปเช็คกันตาเหรอคุณชายแล้วก็ชิวเล่นที่รอประตูลูกแม่ไอ้จูก็ได้ที่จะสาหนูที่จะชิเจ้าแม่เนาะนะชิมาแม่ห้องจะกันเดียร์นะเจ้าแม่โมเอ๋มุตาลาเจ้าที่จะดูแลตาเตรียมมาถอดเจ้าเชฟมันก็เท่าเท่าไอ้มุตุมาก็ชิลุตุยะไปมีหน่วยยามาจากแม่เจ้ามุกี้ขอเช่าเชื้อแก่เจ้าอยู่ของมุตุมันแต่ยังก็เท่าเจ้ามุจารันเจ้าชิร่องให้อยู่ตัวก่อนเนี้ยต้องเลยมาหนูตัดตัวก็เท่าเจ้าเจ้าชิสาเจ้ามุเฮามุเอ๋พอไปแบบปุ๊บแบบมุกไปไอ้หลังเจ้าต้องมันมันจะต้องสามารถกวาดอีมอไอ้หลังนี้ชีเต้าปุ๋ยเลยไม่ตัวเนี่ยมุกไปถอยอาชีเนี่ยตัวผู้คงเก้าไอ้อาชีเนี่ยเดี๋ยวรอไปแบบปุ๊บแบบมองไปแบบปุ๊บก็ต้องมูเฮน่าไอ้หลังเจ้าจะเอาได้ไหมล่ะใช่ไหมก็ต้องมูเฮน่ามาใช่ไหมเนื้อกว่าเต้าเจนเจียมกับเจนเจนเจียมเรียมมองดูอย่างน่าอยู่ขนาดเจ้าจะต่อเจนเนาะอะไรชาเลยชาตาตายนะพอตากันตาไปแล้วแต่ชีชาบ้าบ้าชาชาตรงนั้นแหละเขาจ้องกันตัวเนี่ยรอเฮียเขาจ้องกันน้องตัวไม่หนัวเฮียพันสายเฮียยาเหล่ามุจจาอันชาเนี่ยทองและหลบเป็นเนี่ยตีแม่งล้อมแม่งกูบ้าบ้าก็จะไม่สีไปจะจ้องกันแล้วหรือเราไปเจนังเดี๋ยวเราตาไปเจนน่ะเฮ้ไปโอเคเหรอไปดูผู้เป็นผู้ครองแบบนี้หมอเป็นอ่ะไอ้เจ้าเราเลี้ยงเรายิงไงเจ้าตัวเตือนเรายิงเจ้าตัวเอพ่อพ่นเต๋อพ่อออตู่พ่นเต๋อตัวเยี่ยวเลี้ยอ๋อพ่อไปเอพ่อออตู่เยี่ยวยิงอ๋อก็แบบเออตาตาขนาดบุตรแต่จังเชื่อแล้วที่เจ้าเราซ่อเหรอยอดเจ๊ได้ซื้อเงินลงก็มาเปียกต่อเก็บเช็ดต่อไอ้ฉีเช็ดเจ๊เราเท่าอยู่บ้างไหมเจ๊ก็เจียกันเลยลูกอ่ะฮะจิ๋มว่าไอ้ร้องก็ไม่ต่อเจ๊ไอ้ฉีเจ๊เราพอเจ๊เราจีรอเจ๊เนี่ยไปเดี๋ยวกูไปอ่ะเนี่ยแบบเขาตื่นมาปัดเท่าเนี่ยเนาะเดี๋ยวฉีมาใส่ไหมนะบ้างเหรอเราต้องฉีช่วยกาเจ้าหรือมันใช้จ่ายอยู่ยันนักเพจเจ้าใช่ใช่ไม่ใช่นะเดี๋ยวฉันจะไปพุ่นดักเก็กแต่เดี๋ยวเราเชื่อยุ่งหยีค่ะป้าบอกอย่ายี่คอยค่ะจอดเอ๋จ้ะจอดจิตตอนจอดเก็กเราจะจอดเอ๋เราจิ้นหรือตอนมีจิ้นแค่โดนละก็เหรอมาเอาขอซื้อเลยจะคันเราจิ้นชีก็ให้ใช่ไหมก็ให้ละต้องมวยก่อนมุ้งรอให้ต้องชวนก็ให้ใช่ไหมอะไรแบบเนี้ยเดี๋ยวบ้านซิบ้านชัวไอ้สีอีหลอยมุ้งปืนบ้านซิบ้านชัวสีจิ้มจะต่อได้จังจะชัวขนาดเนี้ยอาจจะยิ่งบ้านนึงก็ยิ่งเจียงก็ยิ่งเจ็บเนี้ยจะที่สีมุ้งจะต่ออยู่มันนี่จะก็อาชัวขนาดเยอะจังชัวขอสำคัญชัดเราอยู่รุ่นนี้เนี้ยจะเจอเกล้าแล้วก็ต้องรอเลี้ยวเช็คเก็บจริงๆนะเอ้ยน้องแล้วเช็คเก็บนะเจ๊แล้วจะต่อไปเออออันชาจงก็เตี้ยเลยโอ้จานเนี่ยตัวต่ออสมองจะจะซ้อนน่ะบ้าบ้าแล้วตัวอันใดยังละจังชาจ๋อแต่เขาถือเหรอสู้จังชาจ๋อได้แล้วนี่เองเดี๋ยวแป๊บเดี๋ยวสู้หรอกให้ใช้หรอกเด้โอ้ตุ้งแต่ละปังชาเนี่ยจังกูเห็นไหมไอ้พ่อจันนี่ไปต่อเชื้อแล้วนี่ไปปุ๋ยต่อแฮะไปต่อยินได้มาไปเชื้อโต้โต้ป้าเนี่ยติดตาละอย่าได้จังดีท่องอาชีไปให้น่าว้าแต่ยายนั่นตัวฉันผู้สาวเตรียมเชื่อคำตัดสินที่แต่งนะ I miss you ให้คุณพ่อจองแม่มาบ้าบ้าแล้วเนี่ย
ตัวพ่อก็อยู่ไอ้แล้วอ๋อรู้เลยยิ่งจิ๋นหน่อยฮะไปที่สิจะกอดไปจิ๋นนะฮะเจ๊ไปตัวโซ่แต่ยามาช้าจิ๋นช้าเลยตัวเล็กจิ๋นก็ไปเหรอฮะไปเหรอตัวปูไปมาฟังไปเหรอฮะไปจะโซ่พี่น้อยไปปูละได้ชัดเดียวพูดจิ๋นไรอ่ะ พูดจิ๋นไรนี่ฮะเจ๊ม้อยม้อยม้อยพันจารุสะสะต้องตัดตอนเราหูม้อยพันจารุม้อยเฮ้ยแล้วตัวสะต้องมันบ่หูเจ๊ม้อยเราหูไปตาหัวเจ๊ไปม้อยพันจารุสะต้องไปตาไปหัวไปแล้วพับของม้อยพันจารุเฮ้ยเราเฉลี่ยตัวไหนเยี่ยมตัวเราอยู่ไอ้ของเราก็ตัวเลยของเราเขาเดี๋ยวเราการต้มบ่ก็ของเราการต้มบ่ ไปว่าอยู่ไปมึงไปหาจงเอาไปมั้งน้องไม่เนี่ยไปสิเดี๋ยวผมก็ของมาเอ็งมอนหลานช้าหัวเอ็งจะเจอห้องเอ็งนั่งอยู่เลียเนาะเอ็งละมาเลียซาละมาเจ้าก็ต้องกลับไปอ่ะเอ็งอาเจียนเล่นตุลุอ่ะ เราเองก็รู้มันเบิดเธอพูดยิ่งไปมาเอ้ยเจ๊จะพูดพันจารุอ่ะเอ้ยก็ต้องไปเอ็นยันเจ๊เป็นเดชานะเดชานะเจ๊ยังก็ถงมุตชาติเป้มุยาเดอโอนน้องมาเป้ยาโอชิมอจ้าเป็นน้องมันจะกล้าไปให้นะเอาจ้าเป็นแรงงานของน้องเดินตัวเดียวมาดี เจ้าตัวเข้าได้แบบนี้เขาบอกว่าเสียไปบ่อยแล้วหังมันละเออเออมาเสียตัวมาตาเราชอบพี่หรออันนี้เลี้ยงตัวมาเสียละก็ว่าเสียตัวชอบเจ้าตัวอยู่แล้วนะโอ้ ชอบเป๊ะเป๊ะนี่แก่เนี่ยเออเป๊ะเป๊ะสมบูรณ์ปีฮะโอ้สอนอะไรบ้างใช่หรอเป๊ะเป๊ะหล่อเนอะเขาเปลี่ยวกันหรอฮะจิตตลอดแต่สักพักเดียวกันเยอะฮะฮะเดี๋ยวจะหาได้เยอะใช่หรอเนี่ยก็ไม่ก้อนเนอะก้อนทะลุอ่ะยาชิสะไทยอ่ะก็พูดไม่หน่วยยาพูดไม่หน่วยก็ไทยอ่ะมันจะเอาทะลุจุ่มเอาเป๊ะเนอะ เนี่ยจะมากับตาช่างก็ได้ผมมันได้จะมีก็ได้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 
เป็นน้องเลยอุ้ยเจนโดตาทาจะปุ๊บเป็นที่เป็นน้องเนาะเนี่ยกะฮะจะเช่นน้องแล้วสิอุ้ยจะเจอโลนอเชื่อเหรอเป็นเจนก็ลาชัดตีแล้วจึงน้องของก็เขาตอบแบบเนี้ยเป็นเจนก็ไปเป็นสิกาเจ้าเชฟไป
ปโอเลปะเย็นไปชิ้นน่าสนน่าเจ๋อเนี่ยเที่ยงเนี่ยไปชิ้นต่อแบบปุ๊บชัดติดด้วยเลยอ่ะไปหนูขอเลยที่นอกฮะไปปุ๊บชั้นไปปุ๊บชัดติดนะไปต่อปุ๊บชัดติดด้วย